హలో ఇయర్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు మీకు ఈ వీడియోలో ఫ్లిప్కార్ట్లో తీసుకున్న ఒక మొబైల్ అన్బాక్సింగ్ రివ్యూ చూపించబోతున్నాను. సో చూద్దాం. మొబైల్ అయితే వచ్చేసింది. మొబైల్ వచ్చి పోకో M2 Pro. ఇది నేను తీసుకున్నప్పుడు 12,699, ఇప్పుడు వచ్చి 13,999, అంటే 14,000. నేను దీవాళీ ఆఫర్లో తీసుకున్నాను, సో నాకు కొంచెం రేట్ తక్కువకి వచ్చింది. ఇప్పుడైతే ఎక్కువ ఉంది. మరి మొబైల్ చూద్దాం. మొబైల్ అయితే బాగానే ఉంది, కొంచెం వెయిట్ ఎక్కువగా ఉంది. కలర్ వచ్చి ఇది గ్రీన్ కలర్ అండి. మీకు వీడియోలో బ్లూ కలర్లో అనిపిస్తుంది, కానీ అది గ్రీన్ కలర్. క్యామ్ వచ్చి 4 క్యామ్స్. క్యామ్ వచ్చి 48 MP కెమెరా అండ్ 16 MP సెల్ఫీ కెమెరా. అండ్ డిస్ప్లే సైజ్ వచ్చి 6.67 ఇంచ్ గొరిల్లా గ్లాస్ వే ప్రొటెక్షన్. మీకు డిస్ప్లే సైజు పెద్దగా ఇష్టపడే వాళ్ళకి ఈ ఫోన్ అయితే డెఫినెట్గా నచ్చుతుంది. ఫోన్ అయితే బాగానే ఉంది లుక్ వైజ్. నెక్స్ట్ వీటితో పాటు వచ్చినవి పవర్ అడాప్టర్ అండ్ USB టైప్ C డేటా కేబుల్ అండ్ ఫోన్ కవర్, సిమ్ ఎజెక్టర్ టూల్, యూజర్ గైడ్ ఆల్సో. నేనైతే ఈ వీడియో వచ్చిన వెంటనే తీశాను, బట్ ఆఫ్టర్ 1 వీక్ తర్వాత మీకు పోస్ట్ చేస్తున్నాను వీడియో. ఎందుకంటే ఆఫ్టర్ 1 వీక్ తర్వాత చూశాను, ఛార్జింగ్ అది బాగానే వస్తుంది. ఛార్జర్ వచ్చి 5000 mAh హై కెపాసిటీ ఛార్జర్, క్విక్ ఛార్జర్. ఛార్జింగ్ అది త్వరగానే అవుతుంది ఛార్జ్ పెట్టిన వెంటనే. అండ్ వీడియోస్ మనకి యూట్యూబ్ ఏం చూసినా కొంచెం ఛార్జింగ్ అయితే బాగానే వస్తుంది. నేను 1 వీక్ వాడిన తర్వాతే మీకు చెప్తున్నాను. ఇది మనకి ఫోన్ కవర్. ఒకప్పుడైతే మనకి ఇయర్ ఫోన్స్ ఇచ్చేవాడు, ఇప్పుడు ఫోన్ కవర్ ఇస్తున్నాడు, ఇయర్ ఫోన్స్ ఇవ్వట్లేదు. అంతా బాగానే ఉంది. మొబైల్ అయితే బాగానే ఉంది. కొంచెం వెయిటే కొంచెం ఎక్కువ అనిపిస్తుంది నాకు. నేనైతే మరి తక్కువ రేటుకే తీసుకున్నాను దీవాళీ ఆఫర్ వల్ల. మరి మీకు ఇష్టమైతే తీసుకోవచ్చు. డిస్క్రిప్షన్లో లింక్ ఇస్తాను, దాని నుంచి వెళ్ళి మీరు తీసుకోవచ్చు. దీని స్టోరేజ్ వచ్చి ర్యామ్ 6GB అండ్ ఇంటర్నల్ స్టోరేజ్ వచ్చి 64GB అండి. మెమరీ కార్డ్ అండ్ డ్యూయల్ సిమ్ 3 వేసుకోవచ్చు ఒకే స్లాట్లో. అండ్ నెక్స్ట్ మీకు సిమ్ వేసి చూపిస్తాను మొబైల్. ఓకే, ఇందులో క్యామ్ క్లారిటీ ఒకసారి మీకు చూపిస్తాను, ఒక పిక్ తీసి చూపిస్తాను. క్యామ్ చూద్దాం. ఫ్లవర్ పిక్ తీద్దాం. చూసారు కదా, బాగానే ఉంది క్లారిటీ. జూమ్ చేసినప్పుడు కొంచెం క్లారిటీ తగ్గిందేమో అనిపించింది నాకు. ఓకే, నా వరకు అయితే ఈ మొబైల్ ఓకేనండి ఈ రేట్కి. ఓకే, ఫైనల్గా మా వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి మా ఛానల్. థ్యాంక్ యూ.